హలో ఫ్రెండ్స్, నా పేరు డాక్టర్ దత్తా రామ్. నేను కన్సల్టెంట్ సర్జికల్ గ్యాస్ట్రోఎంట్రాలజిస్ట్ మరియు లాప్రోస్కోపిక్ సర్జన్. ఇప్పుడు ఒక పేషెంట్ నా దగ్గరకు వచ్చారండి, ఇంగ్వైనల్ హెర్నియా రిపేర్. సో ఈ పేషెంట్కి కొన్ని రోజుల క్రితం ఒక లెఫ్ట్ సైడ్ హిప్ రీప్లేస్మెంట్ కూడా అయ్యింది. తనకు సైమల్టేనియస్లో ఒక ఇంగ్వైనల్ హెర్నియా, లెఫ్ట్ సైడెడ్ ఇంగ్వైనల్ హెర్నియా కూడా ఉండిందన్నమాట. సో ఈ విదిన్ షార్ట్ స్పాన్ వీ హవ్ డన్ ద సెకండ్ ఆపరేషన్, దట్ ఇస్ ద ఇంగ్వైనల్ హెర్నియా రిపేర్ బై లాప్రోస్కోపిక్ మెథడ్. సో లాప్రోస్కోపిక్ సర్జరీ అంటే కీహోల్ సర్జరీ మీకు అందరూ తెలిసినట్టే. చాలా అడ్వాంటేజెస్, చాలా బెనిఫిట్స్ ఉంటాయి పేషెంట్కి. మొట్టమొదటిగా అంటే పెయిన్ చాలా తక్కువ ఉంటుంది, ఎందుకంటే గాయాలు చాలా చిన్నగా ఉంటాయి, కట్స్ అనేవి చాలా చిన్నగా ఉంటాయి ఆపరేషన్ చేసినప్పుడు. సో దీనివల్ల రికవరీ అనేది చాలా ఫాస్ట్గా ఉంటుంది. సో మనం ఏం చేస్తామంటే చాలా వరకు పేషెంట్ని ఆన్ ద డే ఆఫ్ సర్జరీ అడ్మిషన్ చేస్తాం, సర్జరీ అయిన మరుసటి రోజే డిశ్చార్జ్ చేస్తాం అనమాట. లాప్రోస్కోపీలు ఇంకా పెద్ద మెష్ పెట్టడం జరుగుతుంది. సో పొటెన్షియల్ వీక్ ఏరియాస్ అంతా మొత్తం కవర్ అయిపోతాయి. సో దట్ ఈస్ ద అడ్వాంటేజ్ ఆఫ్ లాప్రోస్కోపిక్ సర్జరీ. సో లాప్రోస్కోపిక్ సర్జరీ ఈజ్ ద స్టాండర్డ్ ఆఫ్ కేర్. సో ఇంగ్వైనల్ హెర్నియాస్కి లాప్రోస్కోపిక్ ఆపరేషనే బెటర్ ఆపరేషన్. థ్యాంక్ యూ సో మచ్. నా పేరు సుభాని, నా వయసు 36 సంవత్సరాలు. నేను సాఫ్ట్వేర్ ఇంజనీర్ని. నాకు లెఫ్ట్ అబ్డోమెన్ సైడ్ పెయిన్ వస్తూ ఉండింది. అయితే ఇక్కడ దత్తా రామ్ సార్ని కలిసాను, కిమ్స్ హాస్పిటల్. ఆయన అది హెర్నియా ఉంది, దానికి లాప్రోస్కోపిక్ సర్జరీ అని సజెస్ట్ చేశారు, విచ్ విల్ బీ లెస్ పెయిన్ అండ్ క్విక్ రికవరీ ఫాస్ట్ ఉంటుందని చెప్పారు. సో ఆ సర్జరీ చేయించుకున్నాను. యాక్చువల్గా ఆయన చెప్పినట్టుగానే నిన్న మార్నింగ్ నాకు సర్జరీ అయింది అండ్ ఆఫ్టర్నూన్ ఐ వాజ్ ఏబుల్ టు వాక్ అండ్ పెయిన్ అయితే ఏం లేదు. అండ్ ఈరోజు డిశ్చార్జ్ చేస్తున్నారు. సర్జరీ ముందు చాలా నా డౌట్స్ క్లియర్ చేశారు అండ్ ఆ తర్వాత కూడా ఈజ్ వెరీ ఫ్రెండ్లీ అండ్ ఇంకా చెప్పాలంటే సపోర్టివ్ ఉన్నారు అండ్ బాగైంది. థ్యాంక్ యూ సార్, దత్తా రామ్ సార్. అండ్ ఆల్సో ఇక్కడ మెయిన్గా చెప్పుకోవాల్సింది ఏంటంటే ఇక్కడ ఫెసిలిటీస్ కానీ అండ్ నర్సింగ్ స్టాఫ్ కానీ అండ్ ఎమ్యూనిటీస్ కానీ అన్నీ చాలా బాగున్నాయి. మెయిన్లీ కిమ్స్ గచ్చిబౌలి హాస్పిటల్. సో హూ ఎవర్ వాంట్స్ టు చూపించుకోవాలంటే సార్ దగ్గర బాగుంటుంది. థ్యాంక్స్ టు కిమ్స్ హాస్పిటల్. థ్యాంక్స్ దత్తా రామ్ సార్.